กำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดีคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ท่านผู้เปิดวิทยุรับฟังรายก๋านนี้ได้กระตำบำเพ็งมา ในอดีตและก่ำลังจะทำเวลานี้ เสื้อวัด เสื้อวา เสื้อบ้าน เสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเทพ พระบรมธาตุเจ้าหริภุญชัย จังหวัดเจียงใหม่ จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าแจ้แห้ง จังหวัดแป้ พระธาตุเจ้าจ้อแฮ จังหวัดแป้ แจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา พระธาตุเจ้าดอยกองงู จังหวัดแม่ฮ่องสอน และบุญญาบารมีของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น เวลานี้ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน ได้มาปกปักฮักษา ป้อออกแม่ออก ตุ๊เจ้าพนาย ป้อจายแม่ญิง ตี้เปิดวิทยุ ฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ หิมาก๊าขึ้น มีโจคมีลาภ เจริญด้วยอายุวรรณะ สุขะพละเหมือนกั๋นทุกต๋นทุกองค์ ทุกคู่ทุกคน นานแสนนานแด่เทอญ ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอนิมนต์และเจิญจวนต้านผู้เปิดวิทยุรับฟังรายก๋านนี้ทุกท่าน ไหว้พระเปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลได้ใจ๋ความว่า ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงวัด มาเถิงในห้องตุ๊เจ้า มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในเฮือน มาเถิงในสุดในมุ้ง มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงปี้น้องตี้ติ้ววิทยุน้อยออกก๋ำลัง มาเถิงกู้ตี้กู้ตางในไฮ่ในสวน ในต้งในนา มาเถิงในกาดในลี มาเถิงกู้ตี้กู้ตาง ลุกฮือมาฟังธรรมะกั๋นนักๆ แล้วจะได้คนดีอยู่ในบ้านในเมืองนักๆ ธรรมะบ่เป๋นปิ๊ษเป๋นภัยกับใผเน่อ ฟังแล้วจักได้นำไปปฏิบัติ ดัดอุปนิสัย ดัดนิสัยเก่านิสัยเดิมตี้มันยังบ่ปอดีเตื้อ หื้อดีขึ้นยิ่งๆ ขึ้นไป เกียมตั๋วไว้ต่อสู้กับโลก บ่ใจ้โรคนะ โลก เพราะโลกของเฮานี้วุ่นวะวุ่นวายนัก ถ้าเอาธรรมะไปใจ๊แล้วมันจะจัดเป๋นระเบียบเรียบร้อย เป๋นป้อจายดี เป๋นแม่ญิงดี ทำหน้าตี้ของตั๋วใผตั๋วมัน ก๋านปฏิบัติธรรมชนิดนี้เปิ้นว่าอัตตัญญุตา ทำหน้าตี้ของตนเอง ฮู้จักตนเอง คนเฮาส่วนมากตี้บ่ได้ฮับข้อมูลจากธรรมะนั้น ชอบไปฮู้จักคนอื่น ก๋านฮู้จักคนอื่นนี้ประโยชน์มันบ่เกิดขึ้น ถ้าจะหื้อเกิดขึ้นดีดักก็หื้อฮู้จักตั๋วเก่า เพราะคนเฮาเป๋นได้หลายอย่าง อยู่ในต๊องในครรภ์ก็เป๋นลูกในต๊อง เกิดออกมาก็เป๋นลูกของป้อของแม่ ปอใหญ่ขึ้นมาแถมน้อยก็เป๋นนักเรียนอนุบาลของครู ปอจบอนุบาลก็เป๋นนักเรียนประถม นักเรียนมัธยม จบมัธยมแล้วก็เข้าวิทยาลัยเป๋นนักศึกษา เข้ามหาวิทยาลัยก็เป๋นนิสิต เป๋นได้บ่ฮู้กี่อย่าง ป้อจายเอาเมียก็เป๋นผัว แม่ญิงเอาผัวก็เป๋นเมีย ลูกเกิดมาก็เป๋นป้อเป๋นแม่แถม แล้วได้มีอาชีพต่างๆ กั๋น เป๋นคนฮับจ้างก็เรียกว่าคนฮับจ้าง เป๋นคนจ้างเปิ้นก็เรียกว่านายจ้าง เป๋นได้ร้อยแปดพันเก้า มาบวชอยู่ในวัด เป๋นตุ๊เจ้า เป๋นพระ เป๋นรักษาก๋านเจ้าอาวาส เป๋นเจ้าอาวาส เป๋นพระอธิการ เป๋นเจ้าคณะตำบล เรียกว่าเจ้าอธิการ เลื่อนขึ้นต๋ามลำดับจั๊น เพราะเป๋นได้กู้อย่าง แต่ความเป๋นของตั๋วเองนั้นจะสมบูรณ์ก่อ เป๋นเต๋มตี้ก่อ อันนี้แหละสำคัญมาก เมื่อบ่ฮู้ตั๋วเก่า ต้องฮู้ตั๋วเก่าว่าเฮาเป๋นอะหยังเวลานี้ ถ้าฮู้สึกตั๋วเก่าว่าเป๋นอะหยัง จะได้ทำงานเต๋มตี้ ต๋ามหน้าตี้ตี้เฮาเป๋น เป๋นแม่ ก็จะได้ทำหน้าตี้ของแม่ตี้ดีตี้สุด มีอะหยังพ่อง เวลานี้ นักปราชญ์บัณฑิตผู้ฮู้ผู้ฉลาดเปิ้นเขียนหนังสือขาย หน้าตี้ของแม่ หน้าตี้ของป้อ หน้าตี้ของลูก เปิ้นเขียนหนังสือขายจะได้เอามาอ่านแล้วจะได้ปรับปรุงแก้ไข ดูแลตั๋วเก่า ก๋านตี้เฮาไปมองคนอื่น เฮาบ่ได้ผ่อตั๋วเก่านั้นบ่มีประโยชน์หยังสักอย่าง นอกจากบ่ได้ประโยชน์แล้วยังเสียประโยชน์ตวยแถม ไปวิพากษ์วิจารณ์เปิ้น เฮาบ่มีหน้าตี้ตี้จะไปวิพากษ์วิจารณ์ เฮาบ่ใจ้ครูเขา กันอย่างนักเรียนเข้าไปเฮียนหนังสือห้อง ก ห้อง ข ครูมีหน้าตี้สอน อันนั้นถูกต้อง แต่ตี้เฮาไปว่าหื้อเปิ้น เพราะเฮาไปผ่อเปิ้นนั้นมันบ่ถูกต้อง เพราะเขาบ่ได้แต่งตั้งหื้อเฮาเป๋นครูเขา แล้วแถมอย่างนึ่งมันบ่ถูกจุด บ่ถูกตี้ คนอยู่บ้านเหนือมาว่าบ้านใต้เพ่ มันบ่ถูกตี้ มันจะดีขึ้นก็ดีบ่ได้ เพราะบ่ฮู้เรื่อง คนอยู่บ้านใต้เพ่ เฮามาว่าบ้านเหนือเพ่ มันก็บ่ถูกเรื่อง จะต้องถูกจุด สอนหื้อมันถูกตี้ บ่ว่าใผคนนั้นจะเป๋นต้านด็อกเตอร์ ก็เป๋นเจ้าคุณ เป๋นพระครู เป๋นมหา เป๋นพระอธิการ เป๋นครูบาอาจ๋ารย์ ต๋ำแหน่งใดก็ต๋าม จ้วยกั๋นรณรงค์ หื้อศรัทธาตายกตังหลายได้ตื่นตั๋ว มีก๋านกิ๋นก๋านตานนักๆ มีก๋านปฏิบัติธรรมนักๆ เอาป้อนเข้าโฮงงาน คือป้อออกแม่ออกนั้นเอง ฟังไปเรื่อยๆ เน่อ ตุ๊ลุงนี่ดีใจ๋ขนาด บ่ว่าคนระดับไหน ละเอกละอ่อนก็ฟัง หมู่เป๋นบ่าวเป๋นสาวก็ฟัง หมู่นายหัวหน้าคนก็ฟัง คนฮับจ้างก็ฟัง ป้อเฮือนแม่เฮือนก็ฟัง คนเฒ่าคนแก่ก็ฟัง เพราะว่าได้ฮับรายงานจากตางโทรศัพท์มาบ่อยๆ อยู่เปียงลำปางปู๊น บ้านทรายต้านเสด็จปู๊น หนตางไปเมืองงาว ไปเจียงฮาย ไปพะเยาปู๊นก็ฟัง ได้ยินอยู่ โทรศัพท์มาหา อยู่ตางแม่แจ่มปู๊น อมก๋อยปู๊นก็ได้ยิน ได้ยินไปแผวสหรัฐอเมริกาปู๊น เพราะว่ามีหลักฐานยืนยันจาก FM 96 มา คนตังเมืองนอก พอได้ยินวิทยุแล้วเปิดฟัง เปิ้นส่งไปตังอินเทอร์เน็ต ตัง FM 96 ส่งไปตังอินเทอร์เน็ต ได้ฟังกั๋นทั่วๆ กั๋นแผวอเมริกา มี ต้านอาจ๋ารย์ ต้านพระครูต๋นนึ่ง จื้ออาจ๋ารย์เกษม อยู่เมืองป๊าว พระครูเกษม อยู่อำเภอพร้าว แล้วไปโปรดเมตต๋า ศรัทธาตี้อเมริกา โทรศัพท์มาบอกหื้อตุ๊ลุงว่า เปิ้นปากั๋นฟังกั๋น ทำหื้อเปิ้นใจ๋ดี แก้ง่อมแก้งัน ฟังธรรมะเป๋นกำเมืองจากเมืองไทย สำหรับคนตี้หุมเน่อ อันตี้บ่หุมนี่เฮาบ่ว่า บ่ว่าเปิ้นว่าเฮา ถ้าเฮาบ่หุมเฮาก็บ่ฟัง เพราะว่านิสัยคนบ่เหมือนกั๋น ตี้สะล็อกอ๊อกแอ๊กอะหยังก็ปากั๋นฟัง คนเฒ่าคนแก่ต๋ามบ้านใก้บ้านไก๋ ต๋ามตี้ได้ฮับโทรศัพท์ก็มีแม่แต๋ง สันทราย เมืองป๊าว แม่ริม อำเภอเมืองนี่บ่ว่า หางดง สันป่าตอง สารภี สันก๋ำแปง ดอยสะเก็ด ล้ำไปแผวอำเภอเมืองละปูน อำเภอป่าซาง อำเภอแม่ทา จังหวัดละปูน ต้งหัวจ๊าง แผ่ไพศาลไปอยู่เรื่อยๆ ก่อนลุกมาเมื่อเจ๊าก็ฟังละ อยากจะหื้อได้ฟังกั๋นนักๆ เปื้อจะได้เอาธรรมะมาปฏิบัติกั๋นนักๆ สันติภาพจะได้เกิดขึ้นกับบ้านกับเมือง กับวัดกับวา กับศาสนา เมื่อใดก็ต๋าม จะได้ยินบ่อยๆ ว่าตางโทรทัศน์ ตางวิทยุ ตางหนังสือพิมพ์ บ้านเมืองบ่สงบ แต่ความจริงในบ้านเมืองก็คือบ้านเมืองนะ คนนั่นเองอะมันบ่สงบ อู้เถิงจาวพุทธทั่วประเทศไทยนี่บ่มีปัญหาหยังสักอย่าง น้ำท่วมก็จ้วยกั๋น ไฟไหม้ก็จ้วยกั๋น หน้าใดหน้านั้นทำบุญอย่างเดือนยี่นี่ กฐินกา ผ้าป่ากาก็จ้วยกั๋น บ่มีหยังวุ่นวายสักอย่าง มันไปวุ่นวายกับตังบนปู้น ผู้บริหารงานประเทศปู้น มันยุ่งกั๋นคนเดียว เต้าใดบ่ปอ เต้าใดบ่ว่า เซาะหาตางยุ่ง แล้วไปเหมาเอาว่าบ้านเมืองบ่สงบ หน้าฝนก็ฝนตก หน้าหนาวก็หนาวขึ้นมา หน้าฮ้อนก็ฮ้อน ไปต๋ามธรรมชาติของมัน คนเอาไปวุ่นวายต่างหาก เพราะฉะนั้นอยากจะหื้อธรรมเข้าเถิงจิตเถิงใจ๋ ได้ยินหลวงปู่ชา จังหวัดอุบลเปิ้นว่า น้ำท่วมก็หื้อมันท่วมกับบ้านกับเมือง อย่าไปหื้อมันท่วมใจ๋ ไฟไหม้ก็หื้อมันไหม้กับบ้านกับจองกับแพะกับป่า อย่าไปไหม้ตางใจ๋ คนเฮานี่มันเซาะหาเรื่องใส่คนเอง เพราะบ่ได้ยอมฮับข้อมูลตี้ถูกต้องตี้แท้จริง ถ้าได้ฮับข้อมูลได้จะบ่เดือด จะบ่วุ่นวายหยัง วันนี้ตุ๊ลุงจะได้นำเอาธรรมะ เหมือนกับตึงวันตึงวันนั้น คือสาเหตุแห่งความล้มเหลวในชีวิตของคนมาเล่าหื้อต้านตังหลายฟัง เปื้อเป๋นข้อมูลอันถูกต้อง คนเฮาตี้ล้มเหลวเพราะอะหยัง นึ่ง บ่เข้าใจ๋คนอื่น สอง บ่ประมาณในตั๋ว สาม บ่เดียงสาต่อก๋าน สี่ บ่สำนึกผิดชอบ ห้า โลภโมโทสัน หก เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ แปด คบค้าเสเพล เก้า เกียจคร้านต่อก๋านงาน 10 ก่อหนี้สินพ้นตั๋ว 11 ขี้เหล้าเมายา 12 หูเบาเฉาปัญญา 13 ทำตั๋วเป๋นหัวไม้ 14 ไร้สัจธรรม 15 ใจ๋คอคับแคบ 15 ข้อได้อธิบายไปแล้ว วันนี้จะได้นำเอาข้อ 16 มาอธิบายแถม ข้อ 16 นี้เปิ้นบอกว่าคบคนไม่เลือก อันนี้เป๋นเหตุหื้อเกิดความล้มเหลว ตะวานี้ได้อธิบายเกี่ยวกับใจ๋คอคับแคบได้น้อยเดียว เวลามันเหลือน้อย วันนี้ขออธิบายลืมแถมกำ แล้วก็จะต่อไปคบคนไม่เลือก หนตางกีดแสนกีด ก็ยังหลีกเลี่ยงเดินเข้าไปได้ อยู่ได้ แต่ใจ๋คอคับแคบนี่เดินมันบ่ได้ แถมว่าตี้กิ๋น ตี้นอนกีดกับก็ยังอยู่ได้นานไป กัดกีดแค้มหัวอกหัวใจ๋ จักอยู่อย่างใด หรือนานไปได้ มันบ่ใจ้มีก้าสมัยนี้ ใจ๋คอคับแคบมีแต่สมัยเมินแล้ว พญาพรหมเปิ้นกล่าวเป๋นกำค่าวกำเครือว่า แถมว่าตี้กิ๋น ตี้นอนกีดกับ ก็ยังอยู่ได้นานไป กัดกีดก๊อมหัวอกหัวใจ๋ จักอยู่สันใด หรือนานไปได้ คือหมายความว่า ตี้นอนมันแคบ ก็ยังนอนหลับได้อยู่ เพราะสบายใจ๋ แต่ก่อนเปิ้นเล่าหื้อฟังตี้ในเรือนจ๋ำ ผู้คุมเอาคนมานอนตวยกั๋น 12 คน อุดอิดอุดอิด บ่หลับสักเตื้อ บ่นอนสักเตื้อ เอาอบอุคุดอิดกุดขิดกั๋น ผู้คุมมาถามว่า สูเดือนหยัง มันกีดครับนาย มันนอนบ่ได้ ผู้คุมไปสั่งเอามาแถมสามคน จาก 12 เป๋น 15 ดักปิ้ง หลับได้อยู่ นอนได้อยู่ แถมว่าตี้กิ๋น ตี้เงาะ ตี้นอนกีดกับ ก็ยังอยู่ได้นานไป บ่ว่าหยังกั๋นละ คุดคิดคุดคิดอยู่กั๋นได้ อันกีดหัวอกหัวใจ๋นี่นี่ อยู่บ่ได้ บ่ม่วนใจ๋ มีครูคนนึ่งไปสอนหนังสือหื้อนักเรียน เปิ้นมีโครงก๋านเลี้ยงอาหารละอ่อน ครูคนนั้นก็บริก๋านหื้อละอ่อน ไปซื้อไข่มาหื้อละอ่อนกิ๋น ละอ่อนก่ำลังกิ๋น ครูก็ไปซื้อไข่มาหื้อคนแก่น มันบ่ปอกิ๋น มันบ่อิ่ม ครูก็ไปเบิกจากผู้อำนวยก๋านแถมแก่น คนแก่น คนแก่น ผอ.ด่าครูว่า เอาไปหื้อกิ๋นหยังนัก แก่นเดียวก็ปอแล้วก่า แล้วเอามาเล่าหื้อตุ๊ลุงฟัง ความจริงงบประมาณก็มีอยู่ ห้าแก่นก็กิ๋นได้ มีกำกำเดียวเต้าอั้นตี้ ผอ.บอกว่า เอาหื้อกิ๋นแก่นเดียวก็ปอ ในตี้สุดครูก็อยู่บ่ได้ อินดูละอ่อน ไข่แก่นเดียวไปหื้อละอ่อนกิ๋นกับข้าว มันไปปอกิ๋นหยัง บ่กองโดนสองแก่นก็โดนด่าแล้ว กำเดียวเต๊อะ แก่นเดียวก็ปอก่า ครูก็เลยฮู้ตันทีว่า ผอ.เนี่ยใจ๋แคบ ใจ๋กีด ใจ๋จ้อม มันอยู่ตวยกั๋นบ่ได้แล้ว เพราะฉะนั้น ข้อตี้ 15 มีใจ๋ความว่าใจ๋คอคับแคบนี่ มันอยู่บ่ได้แต๊ๆ นะ บ่ว่าเปิ้นบ่ว่าเฮา มันบ่ข้างหื้อกั๋น ป่อยหื้อกั๋นไหลลิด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 เต้าอั้นแล้ว วันพูกก็อย่างอั้น วันฮือก็อย่างอั้น แล้วปี๋หน้าปี๋ในก็อย่างเก่านั้น มันไปอยู่ได้จาใด อันนี้ยกตั๋วอย่างหื้อปี้น้องตังหลายฟัง คนเฮาผ่ออะหยังต้องผ่อไก๋ๆ อย่าไปผ่อใก้ ผ่อวันนี้เหีย วันพูกเหีย ต๋านะ มันไปอยู่ตวยกั๋นม่วนจาใด กึ๊ดอะหยังไว้ก็ล้มเหลวหมด คนอยู่ตวยบ่ได้ บางวัดบางวาตี้ตุ๊ลุงสังเกตผ่อเป๋นดีเสียดายเสียดาย มีพระมีเณรอยู่กับกั๋นจ๊าดนัก เมื่อน้อยๆ เขาบ่ฮู้เรื่องหยัง เขาก็อยู่ได้ อยู่ไปใหญ่หน้ากล้าบานขึ้น โดนเจ้าอาวาสก็ดี เจ้าคณะก็ดี ใจ๋แคบ มันมีตางไป มันก็ไปตี้อื่นแล้ว มันบ่อยู่แล้ว อยู่จ๋นป้อเฒ่าป้อแก่ บ่ได้ลูกศิษย์ลูกหาตี้มีคุณภาพสักคน เพราะว่าผู้นำใจ๋แคบ ผัวใจ๋แคบ เมียใจ๋แคบ ครูบาอาจ๋ารย์ใจ๋แคบ ล้มเหลว จ่อมยกจ่อมยออย่างหั้นละ หาความเจริญบ่ได้ บางวัดบางวาตุ๊เจ้าจะแป๋งจะไปอะหยัง ไปเบิกเงินกับไวยาวัจกร ไวยาวัจกรบ่หื้อ ไปเซาะเอาตี้อื่นมาเต๊อะ เงินก็บ่ใจ้เงินของตั๋วเองของไวยาวัจกร ฮักษาไว้เยียะหยัง เมื่อตุ๊หลวงต้องก๋านก็ต้องหื้อ แต่ผ่อเหียก่อนว่าสิ่งตี้หื้อไปจะได้ประโยชน์ก่อ บ่ได้ประโยชน์ก่อ หมู่นี้เป๋นต้น ในอกในใจ๋เนี่ยสำคัญนักทีเดียว ขอฝากไว้เน่อ บ่ว่าอะหยังสักอย่าง ถ้ามันแคบไปก็เดือดร้อนน่ะ อย่างกับน้ำปิง ตี้ไหนมันแคบๆ ก็น้ำก็ล้นฝั่ง ท่วมบ้านท่วมเมืองก็เดือดร้อน ความล้มเหลวก็เกิดขึ้น ข้อตี้นี้ลืมเมื่อข้อตะวา ข้อวันนี้ข้อตี้ 16 ว่า คบคนไม่เลือก คบคนไม่เลือก เสียดายคบ คบไปเลย คนดีฮู้ บ่ดีฮู้ คบไปเลย มันจะทำหื้อล้มเหลวเดือดร้อน มีนักต่อนัก โบราณเปิ้นว่า จักน้ำเข้าเฮือ จักเสือเข้าบ้าน เมินเข้ามันเข้าเฮือก็ล่ม เมินเข้ามันเข้าเสือก็กิ๋นลูกกิ๋นเมียหมด จะคบใผ หื้อผ่อเหียก่อน คบคนดีเมตตาปราณีเป๋นตี้ไว้ใจ๋ แม้แต่ผัวเมียยังเสียถมไป รักจะคบใครให้เร่งพิจารณ์ บ่ใจ้นับได้นับคบ คบคนหื้อผ่อหน้าเหียก่อน ซื้อผ้าหื้อผ่อเนื้อ มันจะเปิงก่อ ผ้าเนื้อดีก่อ มันจะต้องเลือกสรร ถ้าคบคนบ่ดีก็เดือดร้อน มีเหี้ยตั๋วนึ่ง บ่ชอบอยู่กับโพรงไม้ เซาะหากิ๋น ไปต๋ามแพะต๋ามป่า เมินๆ จะเข้าโพรงไม้มาเตื้อนึ่ง หมู่เหี้ยป้อเหี้ยแม่ เหี้ยลุงเหี้ยอาวก็ตักเตื๋อน ว่าลูกเอ๋ย หมู่เดียวกั๋นบ่คบ ไปคบใผตี้ไหนตี้เบาปู้น บ่ดีนะป้อ บ่ดีนะแม่ โขดหื้อเปิ้น ว่าเหี้ยหมู่เนี้ยบ่ตันสมัย บ่มีอิสระเสรีภาพ คบใผก็บ่ได้ พกเอาความแค้นไว้อยู่ในใจ๋ ตี้เขาสั่งเขาสอน บ่ยอมฟังยังบ่ปอ พกความแค้นไว้ พอโดนว่าเข้าว่าเข้าก็ว่าเปิ้นด่า แป๊ดเจตนาไปเหีย เปิ้นจะสอนก็ว่าเปิ้นด่า วันนึ่งเหี้ยน้อยตั๋วนี้ก็ออกจากโพรงไม้ ไปแถมไปคบกับสิงสารสัตว์ต่างๆ วันนั้นนายพรานปาหมาไปเป๋นหมู่กับด้ามไม้ เซาะล่าสัตว์ในแพะในป่า ไปหันสะเหี้ยน้อยตั๋วนี้ เออ วันนี้ลองหมานกวยสักกำ จะยิง เหี้ยตั๋วนั้นก็ว่า นายพราน ฟั่งยิงข้าเตื้อ ถ้ายิงข้าจะได้กิ๋นเหี้ยตั๋วเดียว ถ้านายพรานฟังกำข้านี่ นายพรานจะได้กิ๋นเหี้ยแถมจ๋ำนวนมาก นายพรานก็สงสัยเลยถามว่า เหี้ยจ๋ำนวนมากอยู่ตี้ไหน เหี้ยน้อยตั๋วนั้นก็บอกว่าอยู่ตี้ปู๊น ข้าจะปานายพรานไปดู ไปกอย ไปผ่อ นายพรานจะไปบ่ นายพรานก็โอเค ลงจากต้นไม้ นำนายพรานไปผ่อตี้โพรงไม้ โอ้ มีเหี้ย ตระกูลเหี้ยอยู่หั้น อดๆ เอาๆ จ๋ำนวนมาก ความโลภเกิดขึ้นกับนายพราน จะยิงเตื้อตั๋ว เตื้อตั๋วก็นานได้กิ๋น เอาเศษหญ้าใบหญ้าแห้ง กิ่งไม้ใบไม้ยัดเข้าปื๊น แล้วก็เอาไฟเข้าเผา เหี้ยหมู่นั้นได้ฮับควันไฟ ฮับความฮ้อนของไฟ ตกลงมาต๋ายเป๋นก๋องพะเนินเทินเทิน นายพรานก็เก็บเอาเหี้ยหมู่นั้นไปขาย เลี้ยงอินทรีย์จีวิต โรยมาพักนึ่ง เมินเข้าเมินเข้า เงินหมด นายพรานก็ยึดอาชีพเก่า แบกด้ามไม้ไปเซาะล่าสัตว์อย่างเก่า เอาหมาไปตวย โอ้ ไปปะใส่เหี้ยน้อยตั๋วเก่าจะยิง เหี้ยตั๋วน้อยบอกว่า นายพราน เราพานายพรานไปปะใส่เหี้ยจ๋ำนวนมาก เวลานี้นายพรานยังจะมายิงเฮาเยียะหยังแถม ลืมบุญคุณเฮาแล้วกา นายพรานก็บอกว่า เราเป๋นคนพาล ไม่ใช่สัปปุริสะอะไร แกนั่นสิเป๋นคนไม่รู้จักบุญคุณของพ่อของแม่ พาให้เราไปฆ่าพ่อแม่ของแกต๋ายหมด แล้วเวลานี้เราก็หมดเงินหมดทองแล้ว ถ้าพูดถึงบุญคุณแกนั่นแหละ ลืมคุณพ่อคุณแม่ แกสมควรจะต๋ายเสียดีกว่า อย่าอยู่ในโลกนี้หนักแผ่นดิน หนักแผ่นดิน ว่าแล้วนายพรานก็ยิงเหี้ยตั๋วนั้นตกลงมาต๋ายหมด บ่เหลือสักคน เพราะเหตุว่าคบคนบ่เลือก ใค่คบใผก็คบไปเลย คนดีก็มีปะเลอะปะเต๋อบ่คบ ไปคบคนบ่ดีบ่ดัก ป้อแม่ว่าก็บ่ได้ ใผว่าก็บ่ได้ อันเนี้ยชีวิตจะล้มเหลวแน่นอน คบทำมาก๊าขาย คบเยียะไฮ่ใส่สวน คบแกะสลักแป๋งหั้นแป๋งนี่ ยังจะได้เงินได้ทองมาจุนเจือครอบครัวดีกว่า ดีกว่าไปคบคนอื่น ป้อออกแม่ออก บ่ได้นับได้นับว่าคบได้ ผ้าก็เหมือนกั๋น เอามานุ่ง บางทีมันบ่เปิงกับตั๋วก็นุ่งอยู่ ตั๋วดำอยู่หั้นอยู่แล้ว นุ่งก๋างเก๋งแดง ซ้ำไปแถมใหญ่ มืดมนอนธการ ต้องสังเกต ต้องผ่อ ต้องกอย ต้องเลือก อย่างตี้ตุ๊ลุงเกยว่า ตั๋วต่ำแอะแมะ ไปซื้อเสื้อแซงตังขวางมาใส่แถม หน้าตี้จะซื้อเสื้อแซงตังสูงตังตั้งมานุ่ง เอาตังขวางมานุ่ง มันก็ต่ำลงไปแถม มันบ่เปิงกับตั๋ว หื้อสังเกต หื้อผ่อ หื้อกอยก่อน คบคนให้ดูหน้า ผ่อกอยก่อน กิริยาท่าทาง บางเตื้อก็เป๋นเวรเป๋นกรรมเก่าบ่ฮู้ เมินละสักปี๋สองปี๋ตี้ล่วงแล้วมา มีครูบาต๋นนึ่งเป๋นคนไตใหญ่ เป๋นตุ๊เจ้าอยู่ตังเมืองแม่อายกับเมืองฝางเนี่ย เมืองฝาง แล้วมีตุ๊เจ้าไตแถมต๋น ลุกเมืองนอกมา มาขอเปิ้งปะอาศัยใบบุญ ครูบาเฒ่าก็ว่า เออ มีสองก้อก็ดีอยู่ใน จะโดยก๋านจ้วยกั๋นเฮ็ดเวียกเฮ็ดก๋าน กิ๋นข้าวตวยกั๋น บ่มีขู่มีเก็มก็กิ๋นบ่หวาน เออ หื้อเปิ้นอยู่ตวยเมินไปเมินไป บ่เลือกหน้าอย่างว่านั่น เปื้อจาวบ้านฮู้ เลือดฮะ เลือดห้าม ครูบาเฒ่า ตุ๊หนุ่มตี้มาอยู่ตวยเป๋นจาวเดียวกั๋นน่ะ จาวไตเหมือนกั๋น เอามีดปาดคอเปิ้น โคนเอาสตางค์เปิ้นไปปะตกปะเสี้ยง ลาสาประมาท เลินเล่อ ไว้ใจ๋ทาง อย่าวางใจ๋คน จะจนใจ๋เอง โบราณปู้นว่าจาอั้นโน อย่าไว้ใจ๋ทาง ละอ่อนป้อจายกับแม่ญิงเมืองป๊าว ก่ำลังหนุ่มก่ำลังก๋ำ ฮิหาก๊าขาย แจ้งบ่แจ้งก็เอารถเข้าในเวียงมาขายครัว เอาถ่านพ่อง ก้วยพ่อง ปี๋พ่อง หยวกพ่อง ลูกเมืองป๊าวมาขายตึงวันตึงวัน ปอมีเงินมีทองก็ปากั๋นซื้อรถซื้อลา วันนั้นฝนตกเมื่อคืน เมื่อเจ๊ามาสองคนผัวเมียก็ปากั๋นออก ขัวปุด บ่ฮู้ น้ำถุเอาหัวขัวไป หัวขัวตังเหนือปุด ก็เกยไปเกยมาตึงวันบ่สังเกต รถก็เลยไปจ๋มลงน้ำ ไหลไปตึงผัวตึงเมีย ครอบครัวแถมตากหาก สตางค์แถมตากหาก เป๋นก้วยเป๋นปี๋เป๋นถ่าน ไหลตวยน้ำไปหมด ไว้ใจ๋ทาง ไว้ใจ๋หนตางว่ามันบ่เป๋นหยัง เกยไปเกยมา มีแถมนักเรื่องราวต่างๆ ข้อบัญญัติของสัปปุริสะเปิ้นบอกไว้ สัตบุรุษ อยากจะเป๋นสัตบุรุษมีก๋านทาน เป๋นแม่ญิงก็เป๋นสัตบุรุษได้ สัตสตรีได้ นึ่ง หื้อตาน ข้อตี้สอง บรรพชาถือบวช เป๋นอุบายเว้นจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น อันนี้ตุ๊ลุงก็ทำมาแล้ว บวชเมื่ออายุ 15 ปี๋ บ่าเดี่ยวนี้ย่างเข้า 72 แล้ว บ่เกยสึกหาลาเพศ เป๋นอุบายเว้นจากก๋านเบียดเบียนกั๋น อยู่วัดบ่ได้เบียดเบียนใผ ไปบิณฑบาตเมื่อเป๋นเณรมาแล้วก็บ่เบียดเบียนใผ ใผใส่ก็ฮับเอาเหีย ใผบ่ใส่ก็แล้วไปเหีย บ่ไปขอของคนนั้นคนนี้เอามาเปื้อประโยชน์ส่วนตั๋ว สุดแล้วแต่ใผจะหื้อ เอามาตานก็ฮับของเปิ้นเหีย คนหื้อก็บ่เดือดร้อน เพราะเฮาบ่ได้ไปเบียดเบียน บ่ได้ไปขอของเปิ้น บ่ได้ไปบุบทุบตี๋ใผ อันนี้ฮ้องว่าบรรพชาถือบวช เป๋นอุบายเว้นจากก๋านเบียดเบียนซึ่งกั๋นและกั๋น ศรัทธาก็บ่ไปเบียดเบียนใผ ใผใค่มาก็มา บ่มาก็บ่มา สุดแล้วแต่ใจ๋ใผใจ๋มัน บ่ไปบังคับบัญชาใผ เป๋นคนบ่หันหน้าสักเตื้อ ต๋ายไปเอาศพมาไว้วัดก็บ่ว่าหยังกั๋น อันนี้ฮ้องว่าบรรพชาถือบวช เฮาเป๋นตุ๊เจ้าแล้ว เว้นจากอุบายเบียดเบียนซึ่งกั๋นและกั๋น บ่เบียดเบียนใผ นึ่ง ทาน สอง บรรพชา จ๋ำไว้เน่อ เปิ้นจะถามว่า สัปปุริสธรรมมีกี่อย่าง หื้อตอบว่ามีสามอย่าง นึ่ง ทาน สอง บรรพชาถือบวช สาม มาตาปิตุอุปถานะ มาตาปิตุอุปถานะ แปลว่า ปฏิบัติมารดาบิดาให้เป๋นสุข ปฏิบัติมารดาบิดาให้เป๋นสุข มาตาปิตุอุปถานะ อุปถาน มาตาปิตุอุปถานะ หรือมาตาปิตุอุปถาน ปฏิบัติบิดามารดาให้เป๋นสุข เพราะว่าสัปปุริสะนี้จะต้องหื้อป้อหื้อแม่มีความสุข อันนี้ตุ๊ลุงก็ปฏิบัติมาแล้ว เมื่อมีจีวิต ป้อแม่ได้สบายกับตุ๊ลุง เพราะว่าลูกอยู่วัด ตึงบ่ไปฮ้ายไปขาดตี้ไหน อยู่กับตุ๊เจ้า ป้อแม่ก็สบายใจ๋ มีความสุขกับลูก ยิ่งได้บวชได้เฮียน เตศน์น้ำเตศน์ธรรมได้ ต๋อนเมื่อหนุ่มๆ ป้อนี่จะไปตวยกู้ตี้กู้ตาง ตุ๊ลุงไปเตสน์ตี้ไหนก็ไปตวย ไปเตสน์แม่แตก็ไปตวย ไปเตสน์เจดีย์แม่ครัวก็ไปตวย ไปเตสน์ตังสันป่าตองก็ไปตวย เพราะว่ามีความสุขตี้หันลูกได้เตสน์ธรรมหื้อคนอื่นฟัง คนอื่นฟังแล้วก็ซึ้งใจ๋ม่วนใจ๋ เพราะฉะนั้นใผยังบ่มี ใค่เป๋นสัตบุรุษก็หื้อปฏิบัติธรรมสามอย่างนี้ เรียกว่าสัตบุรุษ หรือว่าสัปปุริสบัญญัติ สัปปุริสธรรม สัปปุริสธรรมคือธรรมตี้เป๋นสัตบุรุษ ใค่เป๋นคน เป๋นสัตบุรุษ บ่เถิงขนาดบัณฑิตนักปราชญ์เตื้อนะ มอกสัตบุรุษเนี่ย ก็หื้อตั้งอยู่ในธรรมสามอย่าง ถ้าตุ๊ลุงถามว่าสัปปุริสธรรมมีกี่อย่าง หื้อตอบว่ามีสามอย่าง นึ่ง ทาน สอง บรรพชา สาม มาตาปิตุอุปถานะ แปลว่าปฏิบัติมารดาบิดาให้เป๋นสุข ตุ๊ลุงได้นำเอากำนี้มาเสนอ หื้อต้านตังหลายได้ฟัง เปื้อเฮาจะได้เป๋นสัตบุรุษ มีคนเคารพ มีคนนับถือ มีป้อ ป้อก็สบายใจ๋ มีแม่ แม่ก็สบายใจ๋ตวย อยู่วัดศรัทธาก็สบายใจ๋ตวย อยู่บ้านตุ๊เจ้าก็สบายใจ๋ตวย เพราะมีธรรมสามอย่าง ทาน บรรพชาถือบวช มาตาปิตุอุปถานะ สามอย่างจ๋ำไว้เน่อ แล้วต่อไปนี้ จะได้เอากำโบราณ มาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ อันใดดีเฮาจะได้นำไปปฏิบัติ อันใดบ่ดี เฮาก็ละเว้น เมื่อ 2-3 วันก่อนได้นำเอากำเสนอว่า อย่าไปติดกระแส อย่าไปแผ่ฮูตวาร อย่าไปลวนผนม อย่าไปถมสมุทร อย่าไปขุดธรณี ได้อธิบายกู้อย่างกู้อย่างแล้ว ติดกระแสก็ติดคุณงามความดีของเปิ้น เปิ้นจะได้แล้วบ่หื้อเปิ้นได้ แผ่ตวารคือแผ่ประตู๋ หื้อมันกว้างขวางออกไป แผ่อำนาจวาสนาของตั๋ว ในตางตี้บ่ถูกบ่ต้อง เป๋นต้นว่าไปแก่บ้านหมาเห่า หมาเห่าก็ใส่ โอ้ หมาตั๋วนี้ แก่บ้านก็เห่า อันนี้เป๋นต้น แผ่ตวาร ทวารก็คือประตู๋ ลวนผนม คือของเปิ้นฮู้ ของตั๋วบ่ฮู้ เอามาผสมประสานมาเป๋นของตั๋วหมด ถมสมุทร คือถมสระน้ำเก่าแก่ เอามาแป๋งหอแป๋งเฮือน หรือทับถมคุณงามความดีของคนอื่น ป้อแม่เลี้ยงมา ทับถมบุญคุณของป้อของแม่หมด ขุดคอธรณี ขุดธรณี คือขุดวัด วัดฮ้าง ขุดธาตุฮ้าง ขุดบกหัวใจ๋พระเจ้า อันนี้ขุดธรณี หมายเถิงขุดค้นเอาทรัพย์สมบัติของป้อของแม่มาขายกิ๋น เปิ้นยังมีจีวิตอยู่ ไปบังคับหื้อเปิ้นเอาโฉนด เอาตี้ดินไปขาย หรือไปจุป้อจุแม่ หมู่นี้เรียกว่าขุดธรณี อันสุดท้ายเรียกว่าคุยสมณะ คุยสมณะ ขุดธรณีและคุยสมณะ หมายความว่าอย่างใด สมณะนี่ก็คือนักบวช เป๋นพระฤๅษีจีพราหมณ์ก็เรียกว่าสมณะ นักบวช บวชเป๋นแม่ชี บวชเป๋นภิกษุณีก็นักบวช บวชเป๋นเณรก็นักบวช บวชเป๋นตุ๊เจ้าก็นักบวช แล้วอยู่บ่ดายบ่ดายไปหาเรื่องใส่นักบวช คุยสมณะ หมู่นี้เปิ้นว่าจะไปเยียะ เปิ้นอยู่วัด ถ้าว่าสมณะนั้นประพฤติตั๋วบ่ถูกต้อง เปื้อหวังผลประโยชน์ของส่วนรวม ผลประโยชน์ของวัด อันนี้นี่ตั๋วนุ่งผ้าเหลืองแต๊ ใจ๋บ่เป๋นผ้าเหลือง ไล่ออกวัดได้พวกนี้ เพราะว่าคนเอาพระเจ้าไปขาย เอาเงินวัดไปเล่นหวย เอาเงินวัดไปซื้อรถมาใจ๊เป๋นส่วนตั๋ว อันนี้บ่ใจ้สมณะ เพราะว่าเอาผ้าเหลืองมาตุ้มมาห่มบ่ดาย แต่ว่าถ้าเปิ้นปฏิบัติดีปฏิบัติชอบ ไล่เปิ้นคุยเปิ้น ดังตี้เฮาเกยได้ยิน เปิ้นปฏิบัติธรรมอยู่ในป่า ไปไล่เปิ้นออกจากป่า แล้วไปเอาโฉนดมาตี้นั้นมาเป๋นของตั๋ว ไล่เปิ้นแล้วเอาตี้นั้นมาเป๋นของตั๋ว อันนี้ฮ้องได้เต็มปากว่าคุยสมณะ แต่สมณะคุยตุ๊เจ้า คุยจาวบ้านก่อนนี้ อันนี้เดือดร้อนแน่ ต้องไล่ อยู่บ่ได้ ถ้าอยู่ก็คุยกั๋ววัดกั๋ววา คุยเงินคุยทอง อยู่เปื้อหาประโยชน์ส่วนตั๋ว บ่ทำประโยชน์ส่วนรวม บ่ทำวัดทำวาหื้อเจริญรุ่งเรืองขึ้น นับวันจะถอยลงไปตึงวันตึงวัน ศรัทธาก็บ่ใค่ชอบ หนีไปตานตี้อื่น หนีไปปฏิบัติธรรมอยู่ศาสนาอื่น อันนี้คุยได้ ตุ๊ลุงกล้าพูดเต็มปากว่าคุยได้ เพราะมันบ่ทำประโยชน์ บ่สูดโง่โกฮ้องหยังสักอย่าง บ่ทำประโยชน์อะหยังสักอย่าง บ่เมตต๋าผาลมใผสักอย่าง อันนี้ก็ควรคุยได้ อันอยู่ดีๆ เปิ้นจะทำความดีนี่ ทำหื้อวัดหื้อวาเจริญรุ่งเรือง อันนี้ไปคุยเปิ้น อันเนี้ยบ่ดีทำ อยู่เฉยๆ หั้นเต๊อะ บ่ควรจะทำ อันนี้ฮ้องว่าคุยสมณะ ตึ๊ดกระแส แผ่ตวาน วานผนม ถมสมุทร ขุดธรณี คุยสมณะ อันนี้ได้นำไปเสนอแล้วเน่อ วันหน้าจะเปลี่ยนทำไม แล้วตุ๊ลุงจะถาม ใผได้ก็ตอบตุ๊ลุงมา สิ่งตี้บ่ควรทำมีกี่อย่าง นึ่ง ตึ๊ดกระแส แผ่ตวาน สอง วานผนม สาม ถมสมุทร เป๋นสี่ ขุดธรณี เป๋นห้า คุยสมณะ เป๋นหก สิ่งตี้บ่ควรทำมีกี่อย่าง หื้อตอบว่ามีหกอย่าง นึ่ง ตึ๊ดกระแส สอง แผ่ตวาน สาม วานผนม สี่ ถมสมุทร ห้า ขุดธรณี หก คุยสมณะ เกยได้ยินใผเอามาว่าพ่องก่อ ลองกึ๊ดใจ๋ใผเต๊อะ ตั้งแต่คนตี้ฟังตุ๊ลุงวันนี้นะ เกิดมานี่เกยได้ยินพ่องก่อ ถ้าเกยได้ยินก็แล้วไป ถ้าบ่เกยได้ยินก็แสดงว่า เป๋นโจคของคนฟัง ตี้ตุ๊ลุงนำมาเสนอ บุญฮักษา บุญฮักษากู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ